รู้จะได้ของใครนะ เอ้า ได้ของแม่ผึ้งบ่เอาที่นี่ ได้ของ เหลือเชื่อ พ่อภูกับน้องธิดาลาว สมแล้วที่เป็นพ่อลูกมาเป็นครอบครัวนำกัน ขนาดจับสลาก มันก็ยังโชคดีคือกัน ท่านผู้ชม FC แฟนคลับ สวัสดี สบายดี FC แฟนคลับ มาพบมาพ้อกันอีกแล้ว อีกคลิปหนึ่งตอนเช้าๆ เพราะว่ามื้อนี้เป็นวันที่ 31 เนาะ ที่ว่าเจบ่าวลาวก็ต้องได้กะเกียมบ้าน กะเกียมสถานที่ เพื่อจะเฮ็ดงานเฉลิมฉลองส่งท้ายปีเก่าต้อนรับปีใหม่ในค่ำคืนนี้แหละ จบคลิปนี้แล้วก็อาจจะแล่นเข้าตลาดตะลี แล้วก็จะลงเข้าไปเอาปลาอยู่ในหนองสะ ท่านผู้ชม ในหนองสะ คนฮู้จักกันนี่แหละ เพิ่นบอกว่าเพิ่นเอาปลาบึกมาปล่อย เอาปลาแข้มาปล่อย โตได้ประมาณ 3-4 โลขึ้นหน้า สิให้เจบ่าวลาวไปลองดำเอาลองเบิ่งว่าซั่น จะได้หรือบ่ได้ ให้ทุกคนติดตามอย่างใกล้ชิดก็แล้วกันเด้อ แต่ว่าก่อนจะไปชมภาพบรรยากาศตอนเจบ่าวลาวกะเกียมปีใหม่นั่น ก็อยากให้ทุกคนมาเห็นการเนาะ ส่งท้ายปีเก่าต้อนรับปีใหม่ของครอบครัวศรีวิไล พ่อภูกับแม่ผึ้งกับน้องธิดาลาว พาเอื้อยๆอ้ายๆคุ้มบ้านศรีวิไล พากันมาจับสลากแลกเปลี่ยนของขวัญกันนั่นเอง เพราะว่ามื้อนี้พ่อภูก็ติดภารกิจจะพาลูกๆเต้าๆไปคอนเสิร์ตคือเก่า ท่านผู้ชม มื้อนี้นะมีคอนเสิร์ต ก็เลยพากันจัดมื้อวานนี้ บรรยากาศก็ค่อนข้างว่าเต็มไปด้วยความสนุกสุขสนาน คันถ้ากรณีว่าบ่มีคอมเมนต์อัปยศเหล่านั้นมาคอมเมนต์หั้นนะ มันก็คงจะบ่มีอิหยังเกิดขึ้นแล้วล่ะ มีการจับได้ผู้นั้น มีการจับได้ผู้นี้ แต่ไปเตะสะดุดตาตอนวักพ่อภูศรีวิไลเป็นคนจับสลาก จับขึ้นมารอบแรก เจอของภรรยาของตนเอง เจอของแม่ผึ้ง พ่อภูบ่ยอมรับของขวัญแม่ผึ้ง ห้ำๆถิ่มไว้คือเก่า โอ้ บ่อยากได้ บ่อยากได้ ว่าซั่น ของจากแม่ผึ้ง โอ้ย จนจกรอบสองวะเนี่ย บาดนี้พวกเจ้าฮู้บ่ จกสลากรอบที่สอง เจอของไผ เป็นสิ่งที่พวกเฮาบ่คาดคิดบ่คาดฝัน ใบจับสลากอยู่หั่นเป็นสิบๆใบ แล้วเป็นหยังพ่อภูศรีวิไลจึงจับได้ของคนคนนี้ โอ้โห ทุกคนเอ้ย หลายคนอึ้งและหลายคนก็จับดึงไปเชื่อมโยงใส่เรื่องการสร้างบุญสร้างกุศล จับไปเชื่อมโยงใส่ตั้งแต่ชาติปางก่อน สองคนนี้ต้องได้สร้างบุญสร้างกุศลร่วมกันมาแหละ ตั้งแต่ชาติที่แล้ว มาเจอชาตินี้ก็เลยได้มาเป็นครอบครัวเดียวกัน ก็เลยได้มาอยู่นำกัน พากันสร้างสรรค์ พากันเอาบุญมาหนุนนำกัน เฮ็ดหยังก็มีกระแส เฮ็ดหยังกระโด่งกระดังขึ้นหน้า ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน พ่อภูศรีวิไลจับได้ของไผ และน้องธิดาลาวจับได้รางวัลของผู้ใด จะเป็นคนที่พวกเจ้าหวังเอาไว้หรือบ่ ให้ไปชมคลิปนี้นำกัน ไปเลย อ้าว ทีนี้พ่อภูจะเป็นคนจับต่อนะ ไม่รู้จะได้ของใครนะ เอ้า ได้ของแม่ผึ้งบ่เอาที่นี่ ได้ของเมียเจ้าของบ่เอา เลือกพร้อมเด้ เออ ต้องเลือกเด้ นี่แหละเขาบอกคู่กันแล้วไม่แคล้วกัน ขนาดจับสลากกันยังได้กัน จับสลากกันยังได้อยู่ เอาของบักจ๊อบ เอาของบักจ๊อบ เอาของบักกัน ได้ล่ะ บักอ่อนกับนกกับบักจ๊อบไปทางไหน ฮะ บักอันนี้นะ ธิดาลาว เอา มันก็วนกันอยู่นี่ เอา ใส่ล่ะ เอาตัวไหนล่ะมอบให้พ่อ แกบอกว่าเป็นของมันมี ผู้สูงอายุอีหลีทั้งไทย มันหยังล่ะวะ เลขล็อกบ่นี่ เลขล็อกบ่ เลขล็อกบ่นี่ อ้าว รับต่อเลย เหมือนเลขล็อกเลยอ่ะ ไม่รู้เป็นอะไร รู้แต่ว่าอยู่ในนี้มีทอง มีทองผสมขี้กั่วอยู่ประมาณสักครึ่งสลึง เดี๋ยวอย่าเพิ่งเปิด อ้าว จับต่อเลย ธิดาลาวจับ อ้าว จับต่อเลย อ่ะ โคเล โคเลนิดนึง ธิดาลาวจะได้ของใคร โอ้ย อย่าแนม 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 เอาเลย เอาเลย อ้าว โอ้ย ฮึบ อ้าว ยังไม่ได้ ยังไม่ได้ ปึ๊บ ก็เอาพูดสวยๆดิ อ้าว ได้ที่สวย อ้าว ให้อ่านเองเด้ ให้อ่านเอง ยายสีตึง ยายสีตึงมา ยายสีตึงมามอบ ยายสีตึง อันคือจังเลขล็อกนี่ล่ะ เลขล็อกบ่นี่เป็นหยังคือมัน เอาล็อกบ่เนาะเนาะ มันเวียน มันเวียน ไปบอกมาเลย ไปเลย ไปเลย บักอ่อนกับนกกับบักจ๊อบมาเด้อ เอิ้นบอกเขาบ่มาล่ะเนาะ เออ อีหล่าสั่นมา โอ้ย ได้หยัง ได้หยัง อ้าว โมชิโมชิคือกัน คูปองสวรรค์ โอ้ โมชิโมชิ เป็นภาษาญี่ปุ่นครับ เป็นภาษาทักทาย เวลารับโทรศัพท์ อะไร เป็นหยังล่ะบาด ยัง เห็นบ่ สรุปรวมแล้ว พ่อภูศรีวิไลจับสลากแลกกล่องของขวัญได้ของลูกสาวธิดาลาว สมแล้วแหละที่มาเป็นพ่อเป็นลูกกัน เพราะสวรรค์ปั้นแต่งเอามาให้เป็นพ่อเป็นลูก เอามาเป็นครอบครัวเดียวกัน เออ บ่ว่าจะทางด้านการปฏิบัติ อยู่คนละประเทศ พ่อภูศรีวิไลฮู้ได้จั่งใด ไปพบน้องได้จั่งใด อันนี้คือหลายคนงงแล้วก็งึดง้อ บุญนำส่ง ได้ไปดึงเอามาอยู่นำกัน เอามาอยู่นำกันแล้ว พากันสร้างสาพัฒนาเรื่องดนตรกดนตรี ก็พากันมีกระแสฮือฮาทั้งสองฟากฝั่งโขง ซ้ำบ่หนำ เป็นโตการันตีโตพิสูจน์ว่าสองคนนี้มีดวงสมพงษ์จะเป็นพ่อเป็นลูกกันแท้ จับสลาก ทั้งแม่เพิ่ง ทั้งพ่อภู ทั้งน้องธิดาลาว สมแล้วแหละที่เกิดมาเป็นครอบครัวเดียวกัน ดวงมันดึงเข้าหากัน จับรอบแรกไปถืกของแม่เพิ่ง จับรอบที่สองถืกของน้องธิดาลาว มาสังเกตเบิ่งบ่ จะบ่จับไปถืกของผู้อื่นนอกจาก คันสิว่าล่ะ สายใยทางครอบครัวกันเลย โอ้โห เห็นแบบนี้แล้วเห็นบ่ล่ะ สิ่งศักดิ์สิทธิ์ดลบันดาล ดึงสายใยของลูกกับลูก ลูกก็คือลูก แม่ก็คือแม่ ครอบครัวของเขา น่าจะ ธิดาลาวน่าจะเกิดผิดบ่อนเนาะ ความจริงแล้วอาจจะเกิดอยู่ในท้องของแม่เพิ่ง แต่บังเอิญ อาจจะลงไปเกิดอยู่ในท้องของแม่ธิดาลาวแท้ๆ อยู่บ้านโพนยานาง มันก็เลยเฮ็ดให้ไกลส่ำใดก็ให้ไปพบไปเจอไปดึงเอามาเป็นลูกเป็นเต้านำกัน แต่ว่าเว้าจั่งซี้ก็บ่ได้หมายความว่าไปเกิดอยู่พุ้นแล้วบ่ดีเด้ เกิดอยู่ไสก็ดีหมด ขอเพียงแต่เฮาเกิดมาแล้วมีชีวิตน่ะนะ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวสนุกสนานและเรื่องราวเป็นตาน่าเหลือเชื่อ ที่มันเรื่องบังเอิญเนาะที่มันเกิดขึ้น แต่ว่า FC แฟนคลับเห็นแล้วก็รู้สึกดีอกดีใจ บ่คิดบ่ฝันว่ามันจะเป็นแบบนี้ขึ้นไปได้ ท่านผู้ชมเนาะ คลิปนี้ก็น่าจะฝากฝังเอาไว้อีกคลิปหนึ่งก็แล้วกันเนาะ ผู้ใดเห็นแล้วรู้สึกดีอกดีใจ หรือว่าอยากมีคำตำหนิติชมก็สามารถส่งข่าวเข้ามาได้ แต่ขอให้เป็นการตำหนิวิพากษ์วิจารณ์ตรงไปตรงมา แล้วก็ใส่คำสุภาพก็แล้วกัน อย่าเฮ็ดเป็นคือ FC ต่างแดนที่มาดูหมิ่นดูถูกน้องธิดาลาวกับครอบครัวศรีวิไลก็แล้วกัน มันเป็นการด้อยค่า แล้วผู้ที่ฟังคือน้องธิดาลาว แม่นอยู่ว่าสีหน้าท่าทางน้องบ่เครียดบ่เครียด คนเฮาเป็นคนที่มีจิตมีใจ ได้ยินเข้าหูแล้ว มันก็ต้องคิดคือกันนั่นแหละ เผลอๆ ตอนแลงนอนไห้อยู่ก็มี เด็กน้อยอายุส่ำนี้นะ ท่านผู้ชม FC แฟนคลับ เอ้า พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี